수면 무호흡으로 40년 이상 2시간 이상 잠을 잘 수가 없었고요. 기존 제품들을 사용을 해서 좋아지려고 했었어요. 그 순간만 괜찮다가 나중에 힘들어지는 걸 제 몸이 느끼고 있었어요. 몸을 하나의 구조라고 봤을 때 어떻게 하면 이 구조를 진짜로 릴렉스 할 수 있게 만들 수 있을까? 안녕하세요. 저는 코골이와 수면 무호흡으로 40년 이상 환자로서 고생을 하고요. 19년간 살기 위해 노력을 하다 보니 포스움 닥터를 개발하게 된 치과의사 박미라입니다. 이제 나이가 좀 더 드니까 코골이가 생기고 이를 갈고 이를 안 물더니 그 다음에는 수면 무호흡이 발생을 해서 2시간 이상 잠을 잘 수가 없었습니다. 병원을 여기저기 많이 다녀봤는데요. 그 순간만 괜찮다가 나중에 힘들어지는 걸 제 몸이 느끼고 있었어요. 그래서 해결책을 찾으려고 일본에도 2주에 한 번씩 다니고 영국도 다녀오고 기계공학 대학원을 가서 다시 공부를 하게 되고 이제 좀 보이더라고요. 몸을 하나의 구조라고 봤을 때 어떻게 하면 이 구조를 진짜로 릴렉스 할 수 있게 만들 수 있을까? 저한테 제일 먼저 이제 적용을 했어요. 제가 해보고 괜찮으면 저희 환자분들한테 적용을 또 했어요. 근데 환자분들이 더 많은 사람들이 잠도 잘 잘 수 있게 하면 얼마나 좋겠느냐, 제품화를 해달라고 요청을 하셔서 지금 이 제품이 나오게 됐습니다. 저도 기존 제품들을 사용을 해서 좋아지려고 했었어요. 플린트 같은 것도 써봤는데 시간이 흐르면 흐를수록 똑바로 서 있지 못해가지고 갑자기 막 병원에 달려가기도 하고, 그리고 또 그냥 입을 틀어막는 제품들이 있어요. 근데 우리 몸은 어떠한 몸도 다 움직이고 있잖아요. 매우 불편할 거예요. 순환도 안 되고. 또 하나는 이렇게 턱을 막 뒤로 밀어넣는 장치들이 있어요. 이 턱관절이 되게 말랑말랑한 부분이 있는데요. 단단한 머리뼈하고 만났을 때 여기가 녹아요. 몸을 전체적으로 어떤 하나의 구조물로 보지 않고 그냥 부분 떼가지고 보는 거죠. 건물에 기둥이 다 있잖아요. 근데 그 중에 기둥 하나가 연결이 안 됐다고 상상해 볼게요. 이 기둥 하나가 연결이 안 된 곳은 점점 무너질 겁니다. 우리 몸에서는 그 기둥이 바로 코로 숨쉬는 길이 딱 이렇게 있어요. 포스움 닥터는 기둥 하나가 없는 곳을 연결을 해주는 기능을 합니다. 치아를 살리는 진료를 하면은 돈을 많이 못 벌어요. 그런 걸 아는 그런 분들이 저한테 치과에만 집중해라. 참 많은 사람들이 치과만 집중 안 하고 다른 일 하다가 다시 치과 오더라. 뭐 이런 얘기들도 많이 들었습니다. 저희 환자분들은 잘 시작했다. 제 환자분들이 응원하는 게 더 맞다고 생각을 했어요. 제가 포스움 닥터를 출시하고 나서 어떤 한 분이 코골이가 너무 심해서 정말 목젖을 제거하는 수술까지 하셨고 뭐 안 해본 게 없다. 정말 될까? 그럼 어디 한번 실험을 해보자. 한 달 동안의 일지를 써가지고 주신 적이 있으세요. 5일 단위로 몸이 어떻게 바뀌고 있는지를 하나하나 적어주시더니 27일 되는 날에 내 코뼈가 항상 이렇게 펴져 있었는데 바르게 펴졌어요. 그리고 입안이 너무 개운하다. 온 가족이 평화롭게 처음으로 잠을 잤다고 이런 제품 만들어줘서 고맙습니다. 이런 말들을 해주셔서 제가 너무 감사했죠. 이 T자가 해주는 일이 그 인맥하고 동맥이라고 하는 그 선을 이어주게 되면 실제로 순환이 좋아지게 됩니다. 이 두 번째 가로줄하고 이 세 번째 가로줄이 혀의 근육들을 전체적으로 앞쪽으로 올려주게 됩니다. 이 제품은 운동을 허용합니다. 얘기도 그냥 하실 수 있고요. 음료수를 마시는 것도 가능하십니다. 말하는 것도 가능하고, 네. 이렇게 옆으로 음료수 드실 수 있고요. 만약에 너무 배가 고프시면은 지금도 두려움이 있으신 분들도 계실 텐데요. 그 두려움도 에너지입니다. 우리 생각은 다 에너지예요. 근데 된다고 생각을 하면 정말로 됩니다. 왜냐면 그것도 에너지니까요. 여러분 모두 하고 싶은 일, 정말 해야만 하는 일이 있다면 된다고 믿으시고 되세요. 아이디어가 있으면 실천하세요.